얼마 전 A씨는 친구들과 함께 간 여행에서 생각지도 못한 충격적인 얘기를 들었습니다. 바로 A씨가 코를 심하게 골아 친구들이 잠을 제대로 잘 수 없었다는 얘기였습니다. 그렇습니다. A씨는 오랫동안 혼자 살고 있었기 때문에 본인이 코를 고는 걸 전혀 알지 못했던 것입니다. 실제로 수면 클리닉에 방문하는 환자분들 중 대부분이 호언장담하는 대답 중 하나가 저는 코를 골지 않아요입니다. No. 특히나 경미한 코골이는 본인 스스로 알아채기가 쉽지 않을 뿐더러 그 정도는 누구나 피곤하면 나타나는 아주 별거 아닌 증상으로 치부합니다. 하지만 경미한 코골이도 그냥 방치하다가는 시간이 지나 심각한 수면 무호흡증으로까지 번질 수 있기 때문에 본인이 코를 경미하게라도 곤다는 사실을 인지했다면 그때부터라도 예의주시할 필요가 있습니다. 그렇다면 코골이는 왜 생기는 걸까요? 혹시 아직도 코골이가 코에서 발생하는 거라고 잘못 알고 계시나요? 물론 코 질환으로 발생하기도 하지만 그건 코골이 원인의 10%도 채 되지 않습니다. 코골이는 수면 중 좁아진 상기도를 공기가 통과하면서 나는 소리입니다. 즉, 기도가 좁아서 생기게 되는 것입니다. 낮에 우리가 호흡할 땐 공기가 자유롭게 드나들 수 있도록 상기도 주변 근육은 탄력을 유지합니다. 그러나 우리가 밤에 잠을 잘 때는 기도 주위의 근육도 휴식을 취하기 위해 이완되어 기도가 좁아집니다. 거기에 중력으로 인해 좁아진 기도가 더 좁아지게 되는 것입니다. 피곤한 날이나 술을 마신 날에 유독 코골이가 더 심해지는 이유도 평소보다 근육의 이완작용이 크기 때문입니다. 태어날 때부터 유전적으로 기도가 좁아 코골이가 생기기도 하고 체중이 증가하여 기도 근육에 지방층이 쌓여 코골이가 생기기도 합니다. 나이가 들어 근육의 탄력이 떨어져도 코골이가 생길 수 있습니다. 특히 중년 여성의 경우 폐경 이후에 여성 호르몬 감소로 코골이가 생기기도 합니다. 여성 호르몬인 에스트로겐이 근육의 탄력을 유지해주는 역할을 하는데 폐경으로 인해 호르몬이 감소되기 때문입니다. 이처럼 우리가 코를 고는 이유는 여러 가지가 있지만 여기서 가장 중요한 것은 코골이는 단순히 누구나 피곤하면 생기는 증상이 아니라 반드시 치료가 필요한 질병이라는 것입니다. 특히나 심한 코골이는 수면 무호흡증의 전조 증상이 확실하기 때문에 지금이라도 본인의 수면 상태를 신중히 점검해 보길 바랍니다.